ภูมิบ้านนาคือเก่าเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับแนวทางลาวพัฒนาเนาะพี่น้องเนาะ ของงวดวันที่ 29 เดือนกันยา 68 เนาะพี่น้องเนาะ ก็มาเบิ่งผลมันออกนำกันนะครับเนาะ สำหรับข้างบนเนาะ 774 เนาะ 774 ข้างล่างออก 27 เสียดายเนาะพี่น้องเนาะ 107 912 สำหรับนี่ก็ถือว่าหลุดเนาะพี่น้องเนาะ มาแล้วพี่น้อง เพื่อนเอามากับข้าวมาให้เนาะ ก็เลยไปนานนะพี่น้อง ก็มาตามกันต่อเนาะครับเนาะ สำหรับแนวทางลาวพัฒนาเนาะ งวดวันที่ 1 ตุลา 68 เด้อพี่น้องเด้อ บัดนี้ก็ตามกันต่อเนาะครับเนาะ สำหรับมื้อนี้ก็หลุดเนาะ ก็เด่นสามโตมาหนึ่งโตคือเก่าเด้อพี่น้องเด้อนี่ สำหรับสูตรเด่นสามโตมาหนึ่งโตเนาะครับเนาะ ตามกันต่อเลยพี่น้อง 1 ตุลา 68 สำหรับลาวพัฒนาเนาะ 1 ตุลา 68 เนาะพี่น้องเนาะนะ ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวสุขบ้านนา เอ้ย บ่าวภูมิบ้านนานี่เด้อพี่น้องเด้อ สำหรับตัวเด่นเนาะ งวดวันที่ 1 เนาะพี่น้อง เด่นสามโตมาหนึ่งโตพี่น้อง ออกเนาะ 774 สำหรับเด่นเนาะ สำหรับตัวเด่นพี่น้องเด้อ เด่นสามโตมาหนึ่งโตเนาะเนาะ เด่นมีสี่ มีห้า มีหก แต่ว่าบ่าวให้เด่นไปที่ห้ากับหกเนาะ สี่คือตัวรองเด้อพี่น้อง สี่คือตัวรองเนาะ เด่นห้ากับหกเนาะ จะมาจับคู่เนาะ บ่าวภูมิเลยพี่น้องบัด 57 58 59 67 68 69 นี่คือตัวเด่นเนาะครับเนาะ สี่คือตัวรองพี่น้อง เฮาก็มาจับสี่นำกันนะ 45 46 49 นะ นี่ก็เป็นเพียงแนวทางเนาะเพื่อนเนาะ สำหรับตัวเลขก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเด้อ มีเข้าแล้วก็มีหลุดเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ ผมก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวสุข บ่าวภูมิบ้านนาหน่อยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สบายดีครับ